이렇게 나랑 현진이랑 할게. 너랑 현진이랑 그럼 이겨. 그래도 이길 것 같아. 아니 그러면 4대2인데 니네가 져. 왜 잘해 그 정도로 잘해? 4대1이구나. 4대1. 그 정도로 잘해겠네? 아니 애초에 양각 잡히면 좆대잖아. 나도 애초에 껴서 너가 4대1 야, 이거. 너가 4대1 할 수 있어? 나 진짜 좆됐는데? 야 시작하자마자 마을 있어 미친. 와 나 그냥 야, 예쁘게 갈게. 여기 나무도 없는데? 나무도 없고. 저런. 야, 나무도 없어. 나무도 없고. 갈 생각. 8분 될 때까지, 약간 8분 될 때까지 잠수 타고 거기서. 나 진짜 어떡하냐. 나 나무였는데, 여기서? 아니다. 그냥 가만히 있는 게 답이야. 저는 나도 떠달라고. 쟤는 동이랑 나도 할게. 내전하자 해. 오인팀도 어떻게 하냐고. 그러니까 오인캔 너를 끼고 설마 경쟁을 놀리겠어, 걔가? 지금이 너무 눈치를 반 말아 드셨는데. 리얼. 근데 현진이 끼고 오인큐하면 그냥 나 질 테니까 우리 질게 맞아 이거라니까. 애초에 게임을 즐게 하려고 하는 새끼들이야. 와, 레전드들인데. 애초에 게임을 프로게이머 될 거 아니면 우리는 목표가 뭐야, 준규 왜 나갔냐? 삐졌어. 아이고. 나이스. 안 봐도 된다 이제. 레알. 목소리 듣기 싫었네, 다행이다. 진짜 너 언니. 얘들아 내가 한 명을 위해 러브하우스 지어놓을게 얘들아. 여기 하긴 했다. 희명인데 어떻게 하냐고, 이거. 아니 근데 있는 지역인데. 플로트님은 왜 갔어? 헌터 하러 갔지. 레전드 프로테인 힘들어. 누구야? 그 있어. 그게 누군데, 그게? 뭉쳐놓아. 모래 갖고 있어, 일단. 혹시 모르니까. 모래가 본다라. 그 사람이 할 짓입니까? 근데 내 주변에 물밖에 없다. 나무도 있어, 나무도 없고. 있는 거 없어. 알바누긴 합니다. 나도 살려주실 분? 오케이, 가자. 어이구. 아니야. 아니, 여기에 있는 거 가만히 있을까? 그냥 여기, 아니야. 난 착한 사람이기 때문에 나는 움직이겠어. 어이구. 이거 도대체 뭔 양반일까요? 일단은요. 니체 레전드라니까 좀. 땅을 파서 태양을 찾을까? 얘들아 벚꽃나무 집 걸린 새끼 행운 좋은 줄 알아라. 하긴 했다. 저기 벚꽃나무 있는데 저기 도로 있나 가볼까? 벚꽃나무? 언덕 위에 있긴 해. 거기도 언덕이긴 해. 존나 작긴 해 여기. 미친. 자연사한다. 미친 철골렘. 어이구. 철골렘 왜 이렇게 세? 자연 혈골렘 있다고? 여기 마을이 있긴 해. 아르디말로. 아르디말로. 아르디말로야 이게. 아르디말로 아닌가? 네네? 아르마딜로 네, 동시. 아드레날린이겠지 아드레날린. 아이고. 아니야. 내 말이- 아드레날린은 뭐야? 몰라? 아니 그러니까 저 동물 이름이 뭔데? 아르마딜로. 그런 거 보면 발작 일으키는 거 있어. 도로 찾으러 갈게요 바로. 아니 아스트로 사우나라고 저거 동물 이름. 지금 맞다 현진아 너 하다가든 뭐라 좋은데 그러냐? 함정을 만들 거리가 없는데? 나 함정 만들 거리가 개 많은데 시간만 1분만 더 있으면 나 이거 한 명은 무조건 낚이는데. 가루 눈으로 할까 이거? 못 참긴 해. 나 지금 입에서 지금 현진이 입에서 침 흐르는 거 발견한다. 알겠어. 팀이야 진짜 얼렁데요. 랜덤이다 진짜. 진짜 얼렁데. 야 현진이도 레전드지 않냐세요 진짜로? 코로나 수도 있는데 이거? 쟤도 쌉소리 한다고. 아니야 진짜. 준규야 너보단 일단 낫긴 해. 아니야. 형이 쟤랑 게임 많이 안 넣어서 그래. 그래 알겠어. 쟨 개소리를 해도 적당히 하잖아. 근데 쟤는 너처럼- 강도가 너만큼 쉬지 않고 하는 새끼보단 낫긴 해요. 아니 준규야 그 개소리 사전 봐봐 얼마나 많은지 그거 만들지 아니 일주일도 안 되는데. 현진이도 한 3년 동안 개소리 모아두면 저 정도는 돼. 때는 아니, 이미 박제 당했어. 미안한데. 그게 맞긴 해. 미친. 나 대박. 아니 현진이 학교에서 일진 됐다고. 그래 알겠어. 예 맞습니다. 네가 일주일했다 멍치나. 안 되겠다. 아이고. 템을 맞춘 다음에 맞짱을 떠야겠어. 아니 나 거미랑 뒤지겠는데 거미랑 싸워서? 나이스. 뀨인데 레전드. 진짜 이거 진짜 야야.
진짜 난이도가 쉬움인데 죽는 거는 정디노밖에 없긴 그러니까. 합니다. 예. 예, 디노는 일상이긴 한데요. 예. 일단 사러. 나무다 나무. 와, 그래, 철 왜 이렇게 여기라는 많아? 뭐. 그냥 편하게 나무가 있잖아 그러니까. 아이고. 아, 빨리 렉스. 하세요. 나무가 있죠. 예, 맞습니다. 빨리 하셔라. 빨리 알아차리셨네요. 진짜 레전드십니다. 근데 폐광에 상자가 왜 없냐? 쳐가지고. 예, 없을 수도 있네요. 아마 쟤도 맞습니다. 레전드라고 쟤도. 아니 진짜 없다니까 이거. 아이, 없을 수 현진이는 있지. 저런 발상을 할 수도 있어. 야, 나 현진이는 못잖아. 맞아. 현진이 저게 정상이야. 야 이러지. 뭐야. 근데 저기 솔직히 쟤도 나만큼 쌉소리 자주 하잖아. 그건 아니야. 아이, 그건 아니야. 맞아. 어, 맞아, 맞아. 너만큼은 그건 아니긴 아니야. 해요. 그건 아니야. 아이, 현진이가 아니, 현진이- 너보다 한 현진이- 300배는 적당히 하긴 해요. 아니 현진이 갑자기 뭐한 저게 개소리지, 뭔 개소리야. 말 못하는데. 저게 뭔 개소리냐니까. 씨발 이거 이 상태면 뒤질 것 같은데 이렇게 되는 거. 이러니까 현진이가 낫다는 겁니다. 어이가 없네. 아, 어, 진짜 뭐지 나 방금 개 무서운 거 봤는데? 그래. 나 순간 야, 합법 엑스레이로 뭔가 봤어. 알겠어. 예, 뭐라는 거야, 맞습니다. 진짜? 예. 그래 나 진짜 시간 왜 이렇게 없냐. 녹을 갈겨버리는데. 배고파 뒤진다. 내가 원피스까지 놔주고 싶었는데 얘들아, 원피스를 못 놔주겠다. 나나나나나나나나. 저게 개소리지 뭐냐. 그니까. 너 무서워 어떡해. 지형 발견했다. 다른 지형 발견했다. 진짜 그러면 제발 무서우면. 지금 발견하면 뭐가 되냐 현진아. 아유 씨. 아이고. 자성찰. 아니 지금 발견했어 이걸. 잘했어. 막 치는데 이거. 이거 너무 빡치. 누구야 오세아야 설마? 해. 아니 이제 오면 어떡하긴 해. 이미 지금 두 번째 판을 했긴 해. 안전을 하고 싶긴 해. 하고 있네 나. 준교 봐야겠다. 준교 진짜 미친놈이긴 해. 알아. 준규는 미친놈이 야야 맞긴 해. 선아 내 계획 봐봐. 이거 그냥 이거 어때? 괜찮은데? 그러니까 그게 맞아 근데. 일단 준교는 뭐 이렇고. 근데 준교 바로 아래 실험 그거 있는데. 그것 때문에 나 합법 엑스레이를 봤거든. 그래서 지금 안 떨어졌어. 어이구. 바뀐다 이제. 아이고 곧 바뀐다. 안돼, 원피스를 놔주고 싶었다고. 도루. 뭐야? 도루 감성. 뭐야 이거. 야 도루다. 나이스. 형이 걸렸어? 도루야 고맙다. 예, 축하하십니다. 이게 예. 맞냐? 야 잠깐만 나 블럭 떴는데 어떻게 했냐 여기? 현진이 뭐야? 야야 내 뭐야, 자리 이거 내 자리 뭐야. 누구야? 선아 내 자리 저게 누구야? 진짜 근데 거긴가? 현진인데 살았어. 어떻게 잡았어? 어떤 정신 나간 놈이 암석 있는 물동굴에다가 가다 놨냐? 야, 어떻게 살았냐? 현진이 어떻게 살았어? 나긴 해. 내가 저 모래를 아이고, 했단 말이야? 모래를 사을 만들어가지고 버텼는데? 왜 아무도 안 죽었어? 아무도 안 예, 죽. 맞습니다. 예. 아니, 야, 1라운드 모두 생존. 1라운드 모두 생존이야. 여기 아까 그 벚꽃 지형 아니야? 야, 근데 아래로 이제 쭉 파면 애들이 돼. 아래로 쭉 파면 있어. 근데 애들이 적응했어 이제. 클났어. 나는 그냥 공축하고 있었는데 진짜 하루 종일. 그니까. 나 지금 어떡하냐? 한 번 더 나 해야겠다. 지금 현진이 다 열심히 못했어. 현진 야, 거기서 와이가 7분 동안 존버타. Y가 30인데 어떡하냐? 배고프면 이제 뒤져가는데 이제. 얘 그러니까- 존버타 나 저거 현진. 솔직히 나 리치 곡괭이 있었어 블럭이나? 그래야. 아니 애초에 난 도루한테 갔는데. 만약에 도희가 그랬으면은 만약에 도희라면은 죽었을 수도 있어. 어이구. 이거 Y 30인가? Y가 30이네 이거. 씨발 X됐다 이거. 아니 그거 7분 동안 존버 탔다가 마지막에 3캐라니까. 그래 뭐. 또 영화 나오면 어떡하지? 다음 턴. 아니 없어 아직 없어. 저거 되는 거야? 아니 너무 불쌍해 지금. 완전 박혀있어 그냥. 아이고. 난 다음 사람을 위해 자원을 나 구해. 얼마큼 지금 지하에 있는 걸까? 너무 궁금한데? 근데 지금- 따지고 보면 그렇게 지하는 아니야. 지하가 아닌가? 아니 이 정도면 지하 맞지 않나? 위로 올라가야겠지 근데?
아 참고로 위에 내가 스켈레톤 한 10마리 모아뒀어. 그래 사라질 알았어. 거야. 딱이긴 해. 아니 현자 너한테 말하는 거 내가 이 얼굴 다 꺼놨어. 진짜 어떤 거고? 그렇다는데. 괜찮아. 네, 아니, 아까 누구 가다 놨는데, 사막지형에. 그래. 뭐야 그 준교야 준교. 아, 그 준비야? 근데 어수라게 쟤뭐 붉은 모래가 아니고 붉은 모래 그 딱딱한 거를 막아놔가지고 뭔 거기 허벌판 아니었냐, 근데 거기? 그래. 뭐라고? 준교야. 왜? 나에서 그냥 잠수 타야겠다. 안 되겠다, 이거. 아니 미친. 오우씨 살았다. 어이 이거 갓게임인데 그냥 이거. 잠수 야 그거 여기, 그렇게. 야 미친 여기 레전드 동굴 있는데? 레지언드 아 이건 여기가 더 진짜 안 레전드. 되겠다. 이건 진짜 못 참겠다. 나 안 돼. 이건- 땡이 안 만드냐고. 좀 참아주면 안 될까 형? 이거는 못 참긴 해. 아니 좀 참아줬으면 좋겠는데. 아니 사양할게. 시작. 여기 내 아침 좀 버티스 있나, 만들어줘요. 자, 5분 동안 잠수 준교 타야겠다. 인벤토리 봐봐야겠다. 석탄이 없는데? 갓게임이네 이거. 나무를 구워. 아 먹을 거라도. 아 마을이 없어 뭐야? 여기는. 빵 있잖아. 뭐 기본 아, 내 세팅은 인벤인가, 빵을 이거? 줬어? 엥? 빵 나한테 있는데? 형은 왜 있어? 나는 마을을 어? 털었으니까? 마을. 아니야. 뭐야 있다. 와우. 아 여기 또 함정 파기 여기 함정 파기 좋은 곳이야. 확인했다. 준교 여기에 용암풀 있어. 용암 프레스 용암 하나 껐어 괜찮아. 아, 좋됐다. 배고픔. 난 용암 하나만 있으면 돼. 난 용암 하나면 다 충분해. 여기 밀집 있어. 오케이. 나- 근데 개 많아. 나좀 예. 살려줘. 아싸. 이 새끼 뭐야? 일단 내가 방패가 아무리 있어도 일단은 안전하게. 아니 낙타 타고 있는 상태로 체포되면 어떻게 됨? 뭐 내려지지 하고 않을까? 있고 그 옆에서 스폰되는 거 아니야? 그러니까 나 월드보더까지 왔는데 월드보더에 던져놓으면 어떻게 되지? 어이구. 야, 근데 단체로 싸우다가 TP 되면 그 토도 그 반전 수식 그거 아니냐? 뭔 소리야? 그렇네. 피부가 안 바뀌잖아. 그러니까 어째 왜 저래? 생각. 어이구 무지성이네 그냥. 그래. 토도 맞지 않나? 맞아. 그니까 야 알려줘. 박수 쫙. 아, 개심심한데, 여기서. 아니 도루. 예스. 야, 들어가 여기로. 야 식량 걱정은 이제 없어지긴 했는데 그래도 좀만 더 식량을 만들어 보자. 그만 오케이 만들어. 오케이. 뭐야 도루 바로 아래 엔더시티 있어. 예? 어? 구라야. 어이구. 잘못 말했어. 그게 뭐 그런 대체 거 이 세계 간 줄 알았지. 순간 뭐 응. 떨어졌더니 엔드시티로 가버리는 뭐 그런 거라도 있는 줄 알았네. 그러니까 저도 뭐지 뭐 당황했어요. 엔드시티 한 번에 갈 수 있나? 아니 나 그냥 진짜 그냥 월드보드 끝에까지 왔는데 뭔 소리지 하고 있었음. 아직 시간이 남네. 아직 시간이 남네. 사랑 따윈. 안 되는데 이거 빨리 와우. 레전드 동굴 아, 현지- 털러 가야 되는데. 현지도 레전드라고 도야. 레전드 바이옴 와우. 뭐야? 나 와버렸다. 보고 있는 사람 있거든요? 와 진짜 아, 내가 여기는 또 레전드 찍었네. 동굴이다. 레전드 동굴이구나. 내 주변에는 뭐가 있을까? 아까 위에 근데 왜 레전드 동굴에 다이아가 없어버리냐? 얘들아 우리 살짝 이번 턴만 쉬어가는 건 어때? 그거는 난 에바긴 지금 합니다, 바빠야 돼. 난 지금 버닝 타임이어야 돼. 야, 이번만 좀 오, 이번 라운드만 미친. 준식에 야 죽일- 그거다 그거. 줄을 만들지 말아봐. 일단 나한테 TP 탄 사람은 일단 죽을 거 각오하고 있어야 되긴 해. 아, 잠깐만. 그럼 나 미래를 위해서 지금 예, 뭔가 저희는 만들어. 그런 걸 받지 않긴 해. 저건 또 뭐야? 그러니까 아니 레전드 동굴이라니까 이건 진짜 레전드야. 뭐야 용암풀 뭐야? 바로 아래 용암풀이라. 다이아 바로 아래 다이아. 뭐야? 예? 나 아 까비 지나갔어. 너무 많이 야 지나갔어. 이번 판만 살다 좀 살려줘. 나 진짜 다음 턴에 원피스 만들려고 했는데 근데 리치 좀 빨리 캐야 될 것 같아. 이거잖아. 이거잖아. 준교 거의 올라가가지고 더 있어 다이아. 아니 미친? 다이아가 왜 이렇게 만들어보냐? 아니 왜 이렇게 많아 다이아?
올라가봐. 거기서 쭉 올라가봐. 그거 캐고. 위에 저기 위에 더 있어? 근데 더 있어. 아 확인했다. 근데 시간이 정신 나갔네. 아 잠만 이거는 제가 이기 빨리. 아 그냥 저 앞으로. 아 오케이 이거 바로 그냥 이것도 설치해놔. 오 미친. 와 그냥 이거 나 풀세트 맞추겠다 이거. 세노 여기 이거 봐. 준교 있음. 어? 벌써 다이아몬드 와. 뭐야 준교 어디 있어? 여기. 아 달려 아이씨. 지금 개 달려. 이 친구한테 좀 미안한 짓이야. 자 나 물 갖고 와야겠다. 아우. 얘들아 곧 바뀐다. 이것만 살려줘. 야, 주변에 준교 궁금해 준교. 이거. 준교 이번에 레전드긴 해 진짜. 오케이 나이스. 오! 오 아. 나이스. 좆될 뻔. 야, 내 틀에 빠진 사람 누구야? 뭐야 이거 타이가 누구냐? 아이고 여기 너는 돈이 어떻게 살았냐? 살았다. 준규 왜 죽었어? 야, 준규야 아니, 족밥이다. 어떤 미친놈이 용암 한가운데 있는 곳에 날 빠뜨렸어. 리치다. 야, 준규야 이지하네. 나 동굴 위에 용암 있게 했는데. 밑에도 용암 설치해 놓을걸. 야, 어떤 사람이 사막 마을 바로 아래다가 용암 깔아놓고 근데 제가 어떤 새끼가 크리퍼 하더냐. 준규 그거 준규야. 그건 저고요. 예, 죄송하게 됐다. 어이구. 예. 이기신데요? 도로 근데 템이 없지 않나? 어? 도로야 너 레전드 원피스를 만든다며. 아니 그거 다 이번 턴에 만든다고. 근데 진짜 죄송한데, 근데 와, 이 사람. 우리 둘밖에 안 남았어. 뭔 소리야? 우리만 남았다고? 진짜로? 그냥 도희야, 그냥 자결해라. 진짜 우리밖에 안 남았어. 뭔 소리냐, 저거. 레전드. 뭐야 이건? 렉 뭐야? 나한테는 또 지열이네. 진짜 서버 누가 팠냐? 렉 겁나 걸리네. 한군인이요. 어이구. 아이고. 현진이 뭐하냐, 현진이 뭐하냐, 지금. 아니, 지금 뭔 얘기하냐, 너? 그냥 내가 지금 너한테 배워가지고. 오 이거잖아. 진짜 이거지. 이게 게임. 오이. 이거 미친놈일세 저거 아주. 피가 3번이나 다르네. 그만해. 이때 나니 와라스노 시토데쇼까 우사이는 독가 누구야? 누구야? 뭔 개소리야. 소리야, 저뭔 노래야? 잠깐 기다려봐. 소리야, 저뭔 노래야? 나도 몰라. 왜 뭔데? 아니, 못 들었어. 방금 현진이 뭐 일본어로 제가 이등 카트 나왔거든요. 지금 이등 전화하고 있거든요. 형 내가 레전드 원피스 지어놓을게요. 폭력이라도 확인했다, 도희야. 도희야, 그럼 원목으로 바꿔놓은 다음에 설치했어야지. 아니 어쩔 TV. 와우, unbelievable guys. 예. 진짜. 아니 왜 이거 어메이징입니다. 야, 근데 현진이 목소리가 아닌데, 지금. 정답 냅니다. 그리고 내 목소리 아니야. 친구 목소리야 이거. 아니, 지금 이중 전화 데이트도 아니고. 험이라네. 용주지. 아니야 누가 듣고 있는데 나 지금 또 불러야 돼. 희준이구나. 어이구. 불러야 되는데 누가 듣고 있는데 나 지금 희준이다 희준이. 불러야 되는데. 야 우리가 너 더블을 안 돼. 지금. 용 그냥. 희준이 어서 오고. 오케이 가야겠다 그냥. 아니, 세아 언제 와? 저거를 또 부르러 가고 있네. 그래, 레전드 아늑한 언블리버블 하우스 만들어 놓을게요. 오케이 확인했다. 맞다, 리치 물 있어, 물? 여보세요. 그래. 뭐 물이 있냐 드립이야. 아니, 물량 좀. 여보세요. 어쩌라고. 여보세요. 게임 끝나고 게임을 하고 있길래 자갈 있는. 아이, 왔다. 뭔 아이고 게임이야. 한희준.
운전했다. 어이구. 아니 누가 들었는데 내 노래를 요즘 상당히 곤란했거든 지금. 아 너 말고 현진이한테 물어보는 거잖아. 그래. 다 있구나. 말이야. 아니 뭐야? 그래. 그러니까 아니, 한이준이니까 희준이가 누군데 도대체가? 있어 준교 같은 거. 야 세아 왔는데? 세아야 쟤 발로 한다고 지금 희준이랑 그럼 통화하고 괜찮아. 있다니까? 통화하고 그냥 있는 거구나. 현진이가 뭔 느낌이냐면 우리랑 마크라고 있었잖아. 마크 나도 마크 하고 싶다 갑자기 이거 들으니까. 왜 쟤도 불러 그럼 쟤도 불러. 저 3만원 돈만 사는 야 게 현진아 용주한테 느금마라고 전해줘. 뭐라고? 아니 모을 거야 용주한테 느금마라고 전해줘. 모을 거야 뭐야? 용자야? 아니 야 오세야. 현진 우리 용자야? 키우라고 한대. 착할 빨리. 뻔했네 됐다 현진아 빨리 용주야 느금마라고 전해줘 빨리. 어이구. 전해줬어. 상당히 나도- 재미가 예 아니, 나도 매양주 같이 이럴 줄 알았으면. 재미가 뭐야 용주한테 빨리 느금마라고 하라고. 했는데 희준이가 재미없대 이거. 아 그래? 미친. 아 미친. 아, 지금, 지금. 뭐야 이거? 내가 사줬지 않고 하면 소리 듣고 있는데요? 아니 나 어려워. 지금 리치 형을 위한 어려워. 레전드 하우스 만들어 줬다니까. 뭐야 이건? 하긴 했다. 리치 혼자서 죽는다 잠시만. 아 미친. 리치? 뭐야? 야 테스트 코인 할 뻔했네. 야 뭐야? 정현진. 아니 야씨 누가 지옥에 함정 설치해놨어요. 그러니까 나도 그건 껴달라고. 오는 아니고요. 뭐라고? 나도 렉 걸렸다. 껴달라고. 안 된다 올큐라고 엉청아. 아니 싫어. 야 그럼 내가 꺼줄게 마이크. 아니. 그거 말해. 아니 그건 아니고, 주방 그건 시켰어. 근데 아니야. 발로 하러 갔는데 샹. 야야 왜? 너 어려운 몇 개 쳐? 나? 나 발치는 9개 발치는 9개 평소 한 빨리. 10개 쳐 못하면 용주한테 엄마 없다고 하라고 빨리. 현진이가 보내 채팅 봐봐 나 아무 반응도 없어. 응? 봤구나 현진이 원래 저렇게 친구가 많았어? 아니 친구 저거 누구랑 망가지는데. 아 씨발 아이고. 시즌이답다. 난 같이 노는 친구 4명밖에 없는데. 그러니까 그런 거지. 이거 바라보는 왜 방향도 똑같은데 똑같은 방향 보고 그거 되나? 몰라. 야 근데 세아도 친한 애들이야? 야 용자 응? 그치지 마 그거 안돼 아니 왜 여기 있다고 해나 이거 싫어 아이 넌 보지마 그러면 뭐야 홀로틸 나갔어? 나간지 뭐야, 오래인데. 당하지만 그런 비슷한 똑같은 걸 아 돌아 뭐야? 니도 해 그럼 욕을 야 세아 이거 한 판 더 할 거고 너 할 거야? 그러면 안 돼. 야 잠깐만 나 야 내가 내가 좀 야 누구 나 막판. 이게 맞나 싶다는데 뭔가 욕하면 또 저 끄은 다음에 나 발로 내전 진행하러 갈 수도 있어. 어이구. 나 그거 해도 되냐? 나 그거 발로 내전하러 가도 되냐? 그러니까 그냥 내전을 근데 네가 진행하면 할 수 있어. 내가 진행하라고? 네가 진행을 하면은 할 수 있어. 그러니까 내가 진행을 하라고? 진행을 하면 할 수 있어. 너 환전할 거야? 당연히 마크 할 하지. 거야? 어? 마크 할 거야? 무슨 아니면 환전할 거야? 어이구. 발로. 네가 만약에 진행하면 내가 당연히 관종을 해야지. 아 발로? 발로. 아 그럼 내가 그럼 진행해도 돼? 근데 내가 세이한테 허락 맡은 거야? 아니 나 대체제 찾을 수 있으면 찾아보라고 했어. 아 그럼 내가 할게. 누구 대체? 아 언제나. 아니, 발로 내죠. 뭐야. 그러면 대충 준교가 발로 하러 가고 세아가 마크하러 아니 세아 발로 내전하러 가. 세아가 발로 내전하러 가. 아유. 형 내가 지금 레전드 집을 지어놨어. 쟤는 왜 왔어? 야 쟤는 왜 왔어 근데? 오 찾아버렸잖아. 디모 아니 잠깐만, 미친. 야 리치 그 사람 왔어. 형 찾았어? 야 잠깐만 나 게임이 왜 멈췄지? 왜 이래? 뭔 소리야? 뭐야 세아 뭘 그렇게 보내고 있어? 아니 나 공지해야 돼. 살았어. 예스 이겼죠? 아야 쟤 개버그야. 나 떨어지면서 텔 탔는데 죽었어. 떨어지면 그, 탔는데 그- 죽었다는 게 뭔 소리야? 도루도 P1 남기고 살았어. 2 남긴가? 3. 나 하나도 안 달았는데? 뭐야 그랬어? 야 세아 노쇼치면 너가 그러면 해줘야 돼. 저거